햇볕에 서면 여전히 땀이 날 정도로 덥습니다. 비교적 맑고 더운 날씨가 이어지고 있는데요. 다만 오늘 밤까지 수도권을 제외한 곳곳에는 대기가 불안정해 요란스러운 소나기가 지나겠습니다. 내일은 전국에 비가 내리겠습니다. 오후에 서쪽과 남해안부터 비가 시작돼 밤에는 전국으로 확대가 되겠고 비는 다음 주 화요일까지 길게 이어지겠습니다. 비의 양이 제법 많겠고요. 내일 밤부터는 돌풍과 벼락을 동반하면서 시간당 30mm가 넘는 강한 비가 국지적으로 쏟아지겠습니다. 내일과 모레 이틀 동안 충청과 남부지방에는 50에서 100mm, 특히 남해안과 지리산 부근, 제주 산간에는 150mm가 넘는 폭우가 쏟아지는 곳이 있겠습니다. 또 서울, 경기와 강원 지역에는 20에서 60mm의 비가 내리겠습니다. 내일 낮 기온, 흐리거나 비가 내리면서 오늘보다 2, 3도가량 낮겠습니다. 서울 28도, 강릉 25도, 대전 26도, 부산도 26도로 예상됩니다. 다음 주 화요일까지 비가 내리는 동안 낮 더위는 주춤하겠고요. 수요일부터는 맑은 날씨를 회복하면서 기온도 다시 오르겠습니다. 날씨정보였습니다. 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 날씨정보였습니다.